హరే కృష్ణ హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి అందరికి కూడా శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము. హరే కృష్ణ. ఇక్కడ పడేస్తుంది ఒక అతను. అందరూ దయచేసి మ్యూట్ లో ఉండండి అమ్మా ప్లీజ్. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 81వ శ్లోకాన్ని ఈరోజు మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో దేవా ఊచుః దేవా ఊచుః దేవా ఊచుః నైవం విదామో భగవన్ ప్రాణరోధం. నైవం విదామో భగవన్ ప్రాణరోధం. నైవం విదామో ప్రాణరోధం. నైవం విదామో భగవన్ ప్రాణరోధం. నైవం విదామో భగవన్ ప్రాణరోధం. చరాచరస్యాఖిల సత్వదాంనః. చరాచరస్యాఖిల సత్వదాంనః. చరాచరస్యాఖిల సత్వదాంనః. విదేహి తన్నో వృజినాద్విమోక్షం.
విదేహి వినాధిమోక్షం విదేహి తన్నో వృజినాద్విమోక్షం విదేహి విదేహి తన్నో వృజినాద్విమోక్షం విదేహి తన్నో వినాధిమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం ప్రాప్త వయం శరణ్యం ప్రాప్తా వయం త్వాం శరణం శరణ్యం వయం శరణ్యం ప్రాప్తా వయం త్వాం శరణం శరణ్యం ప్రాప్త వయం శరణం శరణ్యం దేవా ఊచుః దేవ ఊచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వదామ్నః నమో భగవన్ ప్రాణరోధం అఖిల నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వదామ్నః నైవం విదామో ప్రాణరోధం చరాచరస్యాఖిల విదేహి తన్నో వృజినాద్విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం విదేహి తన్నో వినాధిమోక్షం ప్రాప్త వయం శరణం శరణ్యం విదేహి తన్నో వృజినాద్విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం విదేహి ప్రాప్త వయం శరణం శరణ్యం దేవా ఊచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వదామ్నః విదేహి తన్నో వృజినాద్విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం నైవం విదామో భగవన్ చరాచరస్యాదామ్నః విదేహి తన్నో వినాధిమోక్షం ప్రాప్త వయం శరణం శరణ్యం శ్రీ కృష్ణ వెంకట నరసింహదాస్ ప్రభు చాముండేశ్వరి మాతాజీ హరే కృష్ణ వెంకట నరసింహదాస్ హరే కృష్ణ ప్రభుజీ. ప్రభు దేవావుచు నైవం విధామో భగవాన్ ప్రాణరోధం చరాచరాశాఖిల సత్వధామ్నా విదేహి తన్నో వృజినాద్విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. దేవావూచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వదామ్నః విదేహి తన్నో వృజినాత్ విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. హరే కృష్ణ ప్రభు. హరే కృష్ణ బాల సరస్వతి మాతాజీ శోభారాణి మాతాజీ హరే కృష్ణ ప్రణామాలు. దేవ ఊచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరసఖిల సత్వదామ్నః విదేహి తన్నో విజినాత్ వృజినాద్విమోక్షం
विमोक्षं प्राप्ता वयं तं शरणं शरण्यं। धन्यवाद ब्रदर। हरे कृष्ण प्रभुजी। देवावूचुः नैवं विदामो भगवन् प्राणरोधं चराचरस्याखिल सत्त्वदाम्नः विदेहि तन्नो वृजिनाद् विमोक्षं प्राप्ता वयं त्वां शरणं शरण्यं। हरे कृष्ण శ్రీలత प्रभुजी। మాతాజీ, వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. దేవాఊచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వధామ్నః విధేహి తన్నో వృజినాద్విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. దేవా ఊచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వధామ్నః విధేహి తన్నో వృజినాత్ విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. హరే హరే కృష్ణ కృష్ణ. ప్రభుజీ. సూర్యప్రకాష్ రావు ప్రభు, మంజు భాషిణి మాతాజీ. హరే కృష్ణ ప్రభు, ప్రణామాలు. దేవావూచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్య అఖిల సత్వదామ్నః విదేహి తన్నో విజినాద్ విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. దేవావూచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వదామ్నః విదేహి తన్నో వృజినాత్ విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. రాజేశ్వరి మాతాజీ, శ్రీనివాస సేవిక మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. నైవం విదామో భగవన్ దేవావూచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వధామ్నః విదేహి తన్నో వృజినాత్ విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. దేవాఊచుః నైవం విధామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వదామ్నః విదేహి తన్నో వృజినాద్విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. విశాలవతి మాతాజీ, బాపురెడ్డి ప్రభు. హరే కృష్ణ ప్రభుజీ. దేవావూచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వదామ్నః విదేహి తన్నో వృజినాత్ విమోక్షం ప్రాప్తా వయం త్వా శరణం శరణ్యం. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ధన్యవాదాలు. హరే కృష్ణ. దేవాఊచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వదామ్నః విదేహి తన్నో వృజినాద్విమోక్షం ప్రాప్తా వయం త్వా శరణం శరణ్యం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. రామనారాయణ చౌదరి ప్రభు, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, దండోత్సవం. దేవాఊచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వధామ్నః విధేయి తన్నో వృజినాద్విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ గురూజీ. దేవాఊచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వదామ్నం
విదేహి తన్నో వృజినాత్ విమోక్షం ప్రాప్తా వయం త్వం శరణం శరణ్యం. హరే కృష్ణ గురూజీ. హరే కృష్ణ. భాస్కరయ్య ప్రభు, నాగరత్నం మాతాజీ. నైవం విదామో భగవాన్. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భాస్కర్ ప్రభుజీ చదవండి మాతాజీ. హరే మాతాజీ కృష్ణ చదవండి. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. దేవావూచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వధామ్నః విధేహి తన్నో వృజినాద్విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. భాస్కరయ్య ప్రభు. ఓకే. మాధవి నీలప్ మాతాజీ, లక్ష్మణ్ ప్రభు. హరే కృష్ణ ప్రభు. ప్రభు చదవండి. దేవావూచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యఖిలా సత్వధామ్నః విదేహి తన్నో వృజినాద్విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. కృష్ణ ప్రభు. దేవా నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వధామ్నః విధేహి తన్నో వృజినాత్ విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ ప్రభు. నైవం విదామ భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వధామ్నః విధేహి తన్నో వృజినాద్విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. హరే కృష్ణ. హరే కృష్ణ. ఉజ్వల మాతాజీ, చంద్రావతి. హరే కృష్ణ. హరే కృష్ణ. నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్య కిల సత్వధామ్నః విదేహి తన్నో వృజినద్విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. దేవావూచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వధామ్నః విదేహి తన్నో వృజినాత్ విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను, భావము మరియు భాష్యం చూద్దాము. హరే కృష్ణ. దేవా ఊచుః. దేవతలు పలికిరి. ఏవం ఈ విధముగా న విదామః మేమెరుగకున్నాము భగవన్ ఓ దేవదేవా ప్రాణరోధం శ్వాస నిరోధింపబడినట్లుగా చరము అచరస్య అచరములు అఖిల విశ్వము యొక్క సత్వ అస్తిత్వము దామ్నః నిధివి విదేహి అవసరమైనది చేయుడు తత్ కనుక నః
మా యొక్క మా యొక్క వృజినాత్ నాత్ ఆపద నుండి ఆపద నుండి విమోక్షం మోక్షం విడుదల ముక్తి ప్రాప్తాః చేరినట్టి వయం మమ్ము త్వాం నిన్ను శరణం ఆశ్రయము శరణ్యం ఆశ్రయింపదగినట్టి హరే కృష్ణ. భావము: దేవతలు పలికిరి హే ప్రభు సమస్త చరాచర జీవులకు నీవే ఆశ్రయము శ్వాస నిరోధింపబడి సమస్త జీవులకు ఊపిరాడనట్లుగా మాకు తోచుచున్నది. ఈ విషయము మాకెన్నడును అనుభవమున లేదు. శరణాగత జీవులకు నీవే చరమ ఆశ్రయము కనుక నిన్ను ఆశ్రయించితిమి. దయతో మమ్ము ఈ ఆపద నుండి రక్షింపుము. హరే కృష్ణ. శశికళ మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. భాష్యం బై జై శ్రీల ప్రపాద వారికి జై. భగవద్భక్తి వలన కలిగినట్టి ధ్రువుని ప్రభావము దేవతలకు కూడా అనుభూతమయ్యాను. అట్టి స్థితి వారికెన్నడను అనుభూతము కాలేదు. ధ్రువుడు శ్వాసను నిరోధించినందున సమస్త విశ్వము యొక్క శ్వాసయే నిలిచిపోయాను. అప్పుడు భౌతికాంశములు శ్వాసింప జాలకున్నను ఆధ్యాత్మిక అంశములు శ్వాసింపగలుగుట భగవత్ సంకల్పమే. భౌతికాంశములు భగవానుని బహిరంగ శక్తి ఫలములు కాగా, ఆధ్యాత్మిక అంశములు ఆ దేవదేవుని ఆంతరంగిక శక్తి ఫలములు. తమ శ్వాస ఎందులకై నిరోధింపబడినో తెలుసుకొంటకు దేవతలు ఆ రెండు అంశములకు నియామకుడకు భగవానుని చెంతకు చేరి భౌతిక జగత్తునందలి అన్ని సమస్యలకు చర్మ పరిష్కారము ఆ దేవదేవుడే కదా. ఆధ్యాత్మిక జగత్తునందు అట్టి సమస్యలు ఉండవు. కానీ భౌతిక జగత్తన్నచో ఎన్నడును ఎప్పుడును సమస్య పూర్ణమే. దేవదేవుడకు శ్రీకృష్ణుడు భౌతిక ఆధ్యాత్మిక జగత్తులు రెండింటికి ప్రభు కనుక అనిశ్చిత పరిస్థితులలో అతనిని ఆశ్రయించుటయే ఉత్తమోత్తమం. కనుకనే భక్తులకు ఈ భౌతిక జగత్తులో సమస్యలు ఉండవు. విశ్వం పూర్ణ సుఖాయతే చైతన్య చంద్రామృతం. శ్రీకృష్ణ భగవానునికి సంపూర్ణ శరణాగతులైనందున భక్తుల సమస్యల నుండి విడివడి ఉందురు. భక్తునకు ఈ జగత్తునందు ప్రతిదియు మనోహరమైనది, సంతోషకరమైనది. ఏలైనా భగవానుని ప్రేమ భక్తిలో సమస్తమును ఏ విధముగా ఉపయోగించవచ్చునో అతడెరిగి ఉన్నాడు. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః.
श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम् वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांशः श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरित्विषे नमः। हे कृष्ण करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण। సో మనము ఈరోజు శ్రీమద్ భాగవతంలోని 4వ స్కందము 8వ అధ్యాయంలోని 81వ శ్లోకం. సో అంతకుముందు చూసినటువంటి ఆ అంశాలను చూసినట్లయితే ధ్రువుడు తన యొక్క గృహమును వీడి అరణ్యమునకు వెళ్ళినటువంటి సందర్భము, ఆ అరణ్యమున అతనికి ఆ దేవదేవుని యొక్క అనుగ్రహం వలన దేవర్షి నారదుడు ఎదురవడము, ఎదురైనటువంటి ఆ నారదుడు అతడికి ముందుగా బాలుడిగా అతడు చేయవలసినటువంటి విషయాలను గురించి చేసి అతని యొక్క పట్టుదలను సంకల్పాన్ని ఎరిగి మరి అతడు తన యొక్క సంకల్పము నెరవేర్చుకోవడానికి ఏ విధంగా ఆ భగవంతుని యొక్క భక్తియుతమైన సేవలో నిమగ్నం అవ్వాలో అనేటువంటి అంశాన్ని అతడు అతడు ఉపదేశించగా ఆ ఉపదేశానుసారము ఆ బాలుడైనటువంటి ధ్రువుడు యథావిధిగా ఆ నారదుల వారు దేవర్షి నారదుడు చెప్పినట్లుగా మధువనానికి చేరి ఆ యమునా నది యందు స్నానమాడి మరి శ్రద్ధగా ఉపవసించి నారదుడు ఉపదేశించిన రీతిగా ఆ దేవదేవుని యొక్క అర్చనం నందు నియుక్తుడైనటువంటి విషయాన్ని చూసాం. ఆ విధంగా నియుక్తుడైనటువంటి ధ్రువుడు తొలి మాసంలో దేహ పోషణార్థమై 3 రోజులకు ఒక్కమారు కేవలము పండ్లు చిన్న కాయలను భుజిస్తూ ఆ దేవదేవుని యందు మనసు లగ్నం చేసి ఆ దేవదేవుని యొక్క అర్చనము కావించినటువంటి విషయాన్ని చూసాం. సో తదుపరి
రెండవ మాసమునందు 6 రోజులకు ఒక్కమారు ఎండుటాకులను తృణములను భుజించి ఆ విధంగా ఆయన ఆ భగవంతుని యొక్క భక్తియుత సేవనందు నెలకొన్నటువంటిది. ఇక 3వ మాసములో అతడు 9 రోజులకు ఒక్కమారు కేవలము నీటిని మాత్రమే తీసుకుంటూ జలమును మాత్రమే తాగి పూర్తిగా సమాధిమగ్నుడై ఆ ఉత్తమ శ్లోకుడు అంటే ఉత్తమమైనటువంటి శ్లోకాల ద్వారా అర్చింపబడేటువంటి ఆ భగవానుడైనటువంటి శ్రీకృష్ణ భగవానుని యొక్క మరి ఆ భక్తియుతమైనటువంటి సేవలో అతడు నిమగ్నమైనటువంటి ఆయన్ని ఆ విధంగా అర్చించినటువంటి విషయాన్ని చూసాం. 4వ మాసంలో ధ్రువుడు ప్రాణయామాన్ని నిష్ణాతుడై 12 రోజులకు ఒక్కమారు కేవలము వాయువును మాత్రమే భక్షిస్తూ ఆయన తన స్థానమునందు స్థితుడై దేవదేవుణ్ణి అర్చించినటువంటి విషయం చూసాం. ఇక 5వ మాసంలో ఆ రాకుమారుడైనటువంటి ధ్రువుడు శ్వాసక్రియను పూర్ణంగా నిగ్రహించి స్తంభము వలె చలనం లేకుండా ఒంటికాలు పైన నిలిచి మనసును పూర్తిగా ఆ పరబ్రహ్మము పైన లగ్నము కావించి ఆ పరమాత్ముడి పైన లగ్నము కావించి సో ఇక అతడు తన యొక్క ఇంద్రియాలను ఇంద్రియార్థాలను నిగ్రహించి మనస్సును ఆ భగవద్రూపం పైననే అనన్యముగా లగ్నము కావించినటువంటి పరిస్థితిని అంటే ధ్యాన విధానంలో యోగమును ఏ విధంగా చెయ్యాలో ఆ విధానాన్ని అతడు అనుసరిస్తూ ఉన్నటువంటి విషయము చూసినటువంటిది. సో మరి ఎవరిపైన అతడు ధ్యానం చేశాడో చూస్తూ ఉన్నాం. మహాతత్వానికి ఆధారమైనటువంటి వాడు సమస్త జీవులకు ప్రభువు అయినటువంటి ఆ దేవదేవుడైన శ్రీకృష్ణ భగవానుని ధ్రువుడు అతడు ఇక ఆ ధ్రువుడు వచపరుచుకొని తన హృదయంలోనే అతన్ని నిలుపుకొన్నటువంటి కారణంగా ముల్లోకాలలో కూడా కంపనము మొదలైనట్లుగా మనము విన్నటువంటిది. సో ఇంకా ఎప్పుడైతే రాకుమారుడు ఆ విధంగా స్థిరంగా వంటి కాలు పైన నిలిచి మరి స్తంభం వలె అతడు తన హృదయంలో ఆ భగవంతుణ్ణి నిలుపుకోవడం వల్ల ఆ రాకుమారుడు దాదాపుగా భగవంతుని స్థితికి సమానమైనటువంటి వాడు కావడం వల్ల ఆయన యొక్క కాలి బొటన వేలు ఒత్తిడికి ఏనుగు పడవనెక్కినప్పుడు దాని యొక్క అడుగులకు పడవ అటు ఇటు కదిలినట్లుగా భూమి కూడా సగము కుంగిపోయినది అని చెప్పబడినటువంటిది. ఇక ఆ విధంగా అతడు పూర్తిగా ధ్యానము వలన ఆ ధ్రువుడు విశ్వాత్ముడైన విష్ణువుతో గురత్వమునందు అంటే భారమునందు ఆ జీవుడు ఏ విధంగా అయితే ఒక సూక్ష్మ అంశము స్థూల అంశంలో కలిసినప్పుడు సో స్థూలం దాంతోనే ఎలాగో అయితే ఉంటుందో ఈ జీవుడు సూక్ష్మ అంశమైనటువంటి జీవుడుగా ఉన్న ధ్రువుడు ధ్యానము వలన ధ్యానంలో పరిపూర్ణంగా నిమగ్నమై అనన్యముగా ఆ భగవంతుడి యందే ధ్యానంలో నిమగ్నమై ఉండడం వల్ల ఇప్పుడు ధ్రువుడు విశ్వాత్ముడైన విష్ణువుతో సమానమైనటువంటి గురుత్వమునందు దాదాపు ఏకమై ఆ స్థితిలో అతడు తన శరీర రంధ్రాలన్నింటినీ నిరోధించడము జరిగినటువంటిది. ఎప్పుడైతే ధ్రువుడు తన యొక్క శరీర రంధ్రాలన్నింటినీ నిరోధించినాడో ఆ సమయంలో సమస్త విశ్వము యొక్క శ్వాస కూడా నిలిచిపోయెను అని చెప్తూ ఉన్నారు. అలా ఇక ఎప్పుడైతే ఆ సమస్త విశ్వము యొక్క ఎందుకంటే విశ్వాత్ముడు ధ్రువుడి యొక్క హృదయంలో స్థితుడై ఉన్నటువంటిది. ధ్రువుడు తన యొక్క దేహ రంధ్రాలన్నిటినీ కూడా నిరోధించుకోవడం వల్ల సమస్త విశ్వం యొక్క శ్వాస కూడా నిలిచిపోయినట్లుగా ఉన్నటువంటి పరిస్థితి. ఆ సమయంలో లోక పాలకులందరికీ కూడా ఊపిరాడక అంతటా ఆ దేవదేవుడైనటువంటి శ్రీహరిని ఆశ్రయించినారు అని మనము పూర్వపు శ్లోకాలలో చూసినటువంటి అంశము. ఇక ఈరోజు ఇంకా కొనసాగిస్తూ ఆ మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నారు,
దేవా ఊచుః నైవం విదామో భగవన్ ప్రాణరోధం చరాచరస్యాఖిల సత్వదాంనః విదేహి తన్నో వృజినాద్విమోక్షం ప్రాప్తా వయం త్వాం శరణం శరణ్యం. సో ఇక ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి ఆ దేవతలు ఆ దేవదేవుడైనటువంటి సమస్తాన్ని నియంత్రించగలిగేటువంటి ఆ భగవంతుడుని వారు ఆశ్రయించి ఆ దేవతలంతా ఈ విధంగా అంటూ ఉన్నారట. అందుకే ఇక్కడ చెప్తున్నాడు మైత్రేయముని, దేవా ఊచుః నైవం విదామో భగవన్ ప్రాణరోధం. సో ఇక ఏవం అంటే ఆ విధంగా, ఏ విధంగా ధ్రువుడు ఆ భగవంతుణ్ణి తనలోనే నిలుపుకొని తన యొక్క దేహ రంధ్రాలన్నింటినీ నియంత్రించడం వల్ల మరి ఆ భగవంతుల్లోనే ఉన్నటువంటి వివిధ సమస్త చరాచర జీవులకు, ఆ జీవులన్నిటికీ కూడా, లోక పాలకులందరికీ కూడా ఊపిరాడనటువంటి పరిస్థితులలో ఉన్నప్పుడు మరి ఇక దేవతలు అంటున్నారట, నా విదామహ మేము ఎరుగుకున్నాము భగవన్ నా విదామహ. సో ఇక్కడ అంటున్నారు భగవన్, ఓ దేవదేవా, హే ప్రభు. సో శ్రీకృష్ణ భగవాను ఆ విష్ణు భగవాన్ శ్రీ విష్ణు అంటూ ఉన్నారు. ఆయన శ్రీ మహావిష్ణువుని ఆయన వాళ్ళు అంటూ ఉన్నటువంటి, హే ప్రభు, సమస్త చరాచర జీవులకు నీవే ఆశ్రయమైనటువంటి వాడవు. చరా సరస్యాకిల సత్వదాంనః అంటూ ఉన్నారు వాళ్ళు. చర అచర అంటే కదిలేవి స్థావర జంగమాలైనటువంటి జీవులన్నిటికీ కూడా నీవే ఆశ్రయము. కదిలేవి కదలనివి అయినటువంటి ఈ సమస్త జీవులన్నికి, సృష్టిలో ఉండేటువంటి జీవులన్నిటికీ కూడా నీవే ఆశ్రయము అయినటువంటి వాడవు. సో అందుకే ఇక్కడ అంటూ ఉన్నారు, హే ప్రభు, సమస్త చరాచర జీవులకు నీవే ఆశ్రయమైనటువంటి వాడవు. మరి శ్వాస నిరోధింపబడి సమస్త జీవులకు ఊపిరాడనట్లుగా మాకు తోచుచున్నది. మరి ఏ కారణంగా జరిగిందో కానీ మేము ఈ జీవులు కూడా మరి ఆ ఊపిరాడనట్లుగా మాకు అనిపిస్తూ ఉన్నది. మరి ఇటువంటి విషయము ఇక్కడ అంటున్నారు. సో ఇటువంటి సంఘటన అంటే ఇలా ఈ సమస్త చరాచర జీవులకు శ్వాస ఆడకుండానట్లుగా ఉన్నటువంటి సంఘటన మునుపెన్నడును మేము చూచి ఉండలేదు, మాకెన్నడూ కూడా ఇటువంటి అనుభవము లేదు అంటూ ఆయన అంటే ఆ దేవతలు ఆ భగవంతుడితో మొరపెట్టుకుంటూ ఉన్నటువంటి విషయం. శరణాగత జీవులకు నీవే శరమ ఆశ్రయము కనుక మరి మేము నిన్ను ఆశ్రయించితిమి. అందుకే ఇక్కడ అంటున్నారు, ప్రాప్త వయం త్వాం శరణం శరణ్యం. సో మరి ఇక్కడ ఈ సంఘటన చేరి ఆ దేవతలందరూ కూడా అక్కడికి చేరి మేము నిన్ను ఆశ్రయించాము. ఎందుకంటే సమస్త జీవులకు ఆశ్రయస్థానమైనటువంటి నిన్నే మేము ఆశ్రయించాము కనుక ఈ శరణాగత జీవులందరికీ కూడా నీవే అంతిమమైనటువంటి ఆశ్రయము కనుక మేమందరము నిన్ను ఆశ్రయించాము. కాబట్టి దయతో మమ్ము ఈ యొక్క ఆపద నుండి రక్షింపుము. సో మా అందరికీ కూడా శ్వాస ఆడనట్లుగా ఉన్నటువంటి పరిస్థితిలో ఉన్నాము కనుక మరి ఈ పరిస్థితి నుంచి మమ్మల్ని, ఎందుకంటే మాకు ఎప్పుడు ఏ ఆపదలు వచ్చినా, ఏ విధమైనటువంటి కష్టాలు వచ్చినా
వేడుకునేటువంటిది నిన్నే కనుక మేము మరి నిన్నే ఆశ్రయించాము. సో కనుక నీవు మమ్మల్ని ఈ సంఘటనల నుండి బయటపడవేయి అంటూ దయతో మా అందరినీ రక్షింపుము, ఈ సమస్త చరాచర జీవులందరినీ కూడా రక్షింపుము అంటూ వారు ఆ భగవంతుణ్ణి వేడుకుంటూ ఉన్నటువంటి విషయాన్ని మనం ఇక్కడ చూస్తూ ఉన్నాం. సో ఇక్కడ మరి ఏమిటి జరిగిన సంఘటన, మేము ఎరుగుకున్నాము ఏమి జరిగినదో అంటూ వాళ్ళు అంటున్నారు కదా. మరి ఏం జరిగింది, ఏంటి ఈ సంఘటన అంటే ఇక్కడ ఒక భక్తుడు ఆ భగవంతుణ్ణి ఆశ్రయించి ఆ భగవంతునికి పరిపూర్ణమైనటువంటి భక్తి విధానంలో ఒక భక్తుడు నిమగ్నమైనప్పుడు జరిగేటువంటి ప్రభావము ఏ విధంగా ఉంటుందో ఆ దేవతలు కూడా ఎరుగలేనటువంటి స్థితిని ఇక్కడ మనం చూస్తూ ఉన్నాము. ఈ ధ్రువుడి యొక్క భక్తి, ఆ భగవంతుని పైన అతడు చేసినటువంటి అనన్య భక్తి వలన కలిగినటువంటి ఆ ధ్రువుని ప్రభావము అది దేవతలకు ఇక్కడ అనుభూతమైనటువంటిది. మరి అటువంటి అనుభూతి ఇప్పుడు వాళ్ళు ఏదైతే అనుభవిస్తూ ఉన్నారో, ఏ పరిస్థితిలోనైతే వాళ్ళు ఉన్నారో, శ్వాస ఆడకుండాట్లుగా ఉన్నటువంటి స్థితి పూర్వము వాళ్ళెప్పుడూ కూడా అటువంటి అనుభవాన్ని పొందలేదు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నారు. ఎందుకంటే భక్తియుతమైనటువంటి సేవలో ఆ భగవంతుణ్ణి తన యొక్క హృదయంలో నిలుపుకొని ధ్రువుడు శ్వాసను నిరోధించినటువంటి కారణంగా సమస్త విశ్వానికి మూల ఆధారమైనటువంటి ఆ భగవంతుడు మరి ధ్రువుడి యొక్క హృదయంలోనే నిలిచి ఉన్నాడు కనుక మరి సమస్తము యొక్క శ్వాస నిలిచిపోయినది, సమస్త విశ్వం యొక్క శ్వాస నిలిచిపోయినది అనేటువంటిది ఇక్కడ మనకు అర్థమవుతూ ఉన్నటువంటిది ఆ దేవతలు పొందుతూ ఉన్నటువంటి అనుభూతిని బట్టి. సో ఎప్పుడైతే సమస్త విశ్వము ఆ ధ్రువుడు అంటే భక్తికి అసాధ్యం అంటూ ఏదీ లేదు అనేటువంటిది ఇక్కడ మనం చూడగలుగుతూ ఉన్నటువంటిది. సాక్షాత్తు ఆ భగవంతుణ్ణే తన హృదయంలో అతడు బందీగా చేసుకోగలిగినటువంటిది అది భక్తి వల్ల మాత్రమే సాధ్యమైనటువంటిది. సో ఆ భక్తి వలన అతడు తన యొక్క శ్వాసను నిరోధించి సమస్త విశ్వం యొక్క శ్వాసను కూడా నిలిపిపోయేటట్లుగా అతడు చేయగలిగినటువంటిది. అటువంటి ఆ పరిస్థితులలో భౌతిక అంశాలు శ్వాసింపజాలకుండాను ఆధ్యాత్మికమైనటువంటి అంశాలు శ్వాసింపగలుగుట భగవత్ సంకల్పమే కదా అని చెప్తున్నారు. ఏవైతే భౌతికమైనటువంటి జీవులకు ఇది శ్వాస కష్టతరమే అయినప్పటికీ కూడా మరి ఆధ్యాత్మికమైనటువంటి జీవులు వారు సాధారణంగానే శ్వాసించగలరు అనేటువంటిది. ఎందుకంటే అందరూ ఆంతరింగికమైనటువంటి విషయం కనుక ఆ భగవంతుని యొక్క ఆంతరంలో ఉండేటువంటి, ఎందుకంటే భగవంతుని యొక్క శక్తులు రెండు ముఖ్యంగా చెప్తాం, బాహ్య ఆంతరిక శక్తి, బాహ్య శక్తి, ఆంతరింగిక శక్తి, తటస్థ శక్తి. సో మరి తటస్థ శక్తిగా ఉన్నటువంటి భగవంతుని యొక్క తటస్థ శక్తులుగా ఉన్నటువంటి జీవులు ఉంటే బాహ్య ఆధీనంలోనూ లేదా ఆంతరిక ఆధీనంలో, బాహ్య ఆధీనంలో ఉన్నటువంటి వారికి ఇప్పుడు ఇబ్బంది అవుతుంది. ఆంతరింగిక ఆధీనంలో ఉన్నటువంటి అంటే ముక్త స్థితిలో ఉన్నటువంటి అంటే ఆధ్యాత్మిక అంశాలుగా ఉన్నటువంటి వారికి ఎటువంటి ఇబ్బంది లేకుండా ఉన్నటువంటి, కానీ భౌతికమైనటువంటి అంశాలుగా ఉన్నటువంటి వారు మాత్రమే ఇక్కడ శ్వాసింపజాలక ఇబ్బందులు పడుతూ ఉన్నటువంటి ఈ స్థితిని మనకి ఇక్కడ చెప్తూ ఉన్నారు. ఎందుకంటే భౌతికమైనటువంటి అంశాలన్నీ కూడా భగవంతుని యొక్క బహిరంగ శక్తి ఫలాలు కాగా బాహ్య శక్తిగా చెప్తూ ఉంటుంటారు. ఆధ్యాత్మిక అంశాలన్నీ కూడా భగవంతుని యొక్క ఆంతరింగిక శక్తి ఫలాలు. సో కనుక ఈ బాహ్య మరి ఆ భౌతిక అంశాలుగా ఉన్నటువంటి భగవానుని యొక్క బహిరంగ బాహ్య శక్తి ఫలాలుగా ఉన్నటువంటి వీరందరూ కూడా తమ శ్వాస ఎందుకు నిరోధింపబడినదో తెలుసుకోవడానికి దేవతలు ఆ బాహ్య ఆంతరంగిక అన్నిటికీ కూడా రెండు అంశాలను ఆ భగవంతుడు భగవద్గీతలో చెప్తాడు,
నా యొక్క అపరశక్తులు అంటూ చెప్తారు. పరాశక్తులను రెండింటిని కూడా నియంత్రించేటువంటి వాడు ఆ భగవంతుడే మరి. సో కాబట్టి ఈ రెండింటిని నియామకుడైనటువంటి ఆ దేవదేవుని చెంతకు చేరి వారి యొక్క ఇబ్బందికరమైనటువంటి పరిస్థితిని వెల్లడి చేసుకుంటూ ఉన్నటువంటి సంఘటన మనం ఇక్కడ చూస్తూ ఉన్నటువంటి. మరి భౌతిక జగత్తునందు అన్ని సమస్యలకు పరిష్కారము ఆ దేవదేవుడే. అలాగే ఆధ్యాత్మిక జగత్తు కూడా ఆయనే. కానీ ఆధ్యాత్మిక జగత్తునందు అటువంటి సమస్యలే ఉండవు. సో కానీ ఎప్పుడైతే మనం భౌతికమైనటువంటి జగత్తులో ఉంటామో అప్పుడే ఈ సమస్య పూర్ణమవుతూ ఉంటుంది. అంటే భౌతిక జగత్ దుఃఖాలయం అశాశ్వతము అని చెప్తాం కదా. సో కనుక ఇక్కడ మాత్రమే సమస్య పూర్ణమే. ఎప్పుడు సమస్యలతోనే ఉండేటువంటిది ఈ భౌతిక జగత్తు అని చెప్పబడుతూ ఉన్నటువంటిది. మరి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు భౌతిక మరియు ఆధ్యాత్మిక జగత్తులు రెండింటికి ప్రభువు అయినటువంటి వాడు కనుకనే మరి ఆ అనిశ్చయమైనటువంటి స్థితులలో, ఆ అనిశ్చితమైనటువంటి పరిస్థితులలో ఆ దేవతలందరూ కూడా ఆ భగవంతుని యొక్క బాహ్య శక్తి ఫలాలుగా ఉన్నటువంటి ఆ దేవతలందరూ కూడా అక్కడ జరిగినటువంటి ఆ అనిశ్చితమైనటువంటి పరిస్థితులలో మరి ఏది ఉత్తమము అది తెలుసుకొని ఆ భగవంతుణ్ణి వారు ఆశ్రయించుటయే ఉత్తమము అని ఎరిగి ఆ రెండింటిని నియామించేటువంటి, ఆ రెండింటికి నియామకుడు అయినటువంటి దేవదేవుడైన శ్రీకృష్ణ భగవానుల వారిని వారు ఆశ్రయించారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో మరి భౌతికమైనటువంటి వాటితో అనురక్తులైనటువంటి వారికి మాత్రమే ఈ సమస్యలు ఉంటాయి అనేటువంటిది చెప్పబడుతుంది. అంటే బద్ధజీవులైనటువంటి వారికి మాత్రం. కానీ ముక్త జీవులకు ఇటువంటి సమస్యలు ఏవి ఉండవు. అంటే ఇక్కడ దీని అర్థం ఏంటంటే ఎవడైతే ఇంద్రియ భోగ వాంఛలలో నిమగ్నమై ఉంటాడో, ఎవడైతే ఆ భగవంతుని పరిపూర్ణంగా ఆధ్యాత్మికంగా భగవంతుని యొక్క ధ్యాసలో నిమగ్నం అవ్వకుండా ఉంటాడో అటువంటి వారికి మాత్రమే ఈ భౌతిక జగత్తులో సమస్యలుగా, ఎందుకంటే సర్వ సమస్యలకు కారణము ఆ కామము అని చెప్పబడుతుంది భగవద్గీతలో. మరి దానిని అది రజో గుణ ఉద్భవం వలన జరిగేటువంటిది. మరి అటువంటి ఆ కామాన్ని జయించినటువంటి భక్తులకు ఈ భౌతిక జగత్తులో ఉన్న, ఆధ్యాత్మిక జగత్తులో ఉన్న వారికి ఎటువంటి సమస్యలు ఉండవు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో భక్తులకు ఈ భౌతిక జగత్తులో సమస్యలే ఉండవు. అది విశ్వం వారు పూర్ణ సుఖాయతే అని చెప్పబడినట్లుగా వాళ్ళు ఎక్కడున్నా ఈ విశ్వంలో, నరకంలో ఉన్న, స్వర్గంలో ఉన్న, వేలోకంలో ఉన్న భక్తుడు అనేటువంటి వాడు ఎల్లప్పుడూ ఆ భగవత్ సంబంధంలోనే, ఆ భగవంతుని యొక్క ధ్యాసలోనే నిమగ్నమై ఉన్నటువంటి కారణంగా అతడికి ఏ విధమైనటువంటి సమస్యలు ఉండవు భక్తుడికి. ఎందుకంటే అతడు ముక్తాత్ముడుగానే ఉన్నటువంటి వాడు. ముక్తాత్ములకు ఎటువంటి సమస్యలు ఈ భౌతిక జగత్తులో ఉన్నా, ఆధ్యాత్మిక జగత్తులో ఉన్నా ఉండవు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో కనుకనే శ్రీకృష్ణ భగవానునికి సంపూర్ణంగా శరణాగతులైనందున, అంటే కృష్ణ చైతన్యంలో నిమగ్నమైనటువంటి, కృష్ణ భక్తి భావనలో నిమగ్నమైనటువంటి వారికి, అంటే ఆ భగవంతునికి సంపూర్ణంగా శరణాగతులైనటువంటి భక్తులు సమస్యల నుండి విడివడి ఉంటారు అని చెప్తారు. ఎందుకంటే భక్తులు ఈ భౌతిక జగత్తులో వారు సమస్యలను అనుభవిస్తూ ఉన్నట్లుగా కనిపిస్తూ ఉండవచ్చు. అంత మాత్రాన వారు ఈ సమస్యలలో ఉన్నట్లు కాదు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మనకి ఆ భగవంతుని యొక్క
విశుద్ధ భక్తులు ఎంతో మంది బద్ధజీవులకు ఎన్నో రకాలైనటువంటి బంధనాల నుండి బయటపడే విధంగా వాళ్ళు చేస్తూ ఉంటుంటారు. ఇక్కడ ఆ భగవంతుని యొక్క మహాభక్తులైనటువంటి వారు ఎందరో ఉంటే అందులో ఒకరు వారు ఎందరికో ఈ భౌతికమైనటువంటి జగత్తులో వాళ్ళు పడుతున్నటువంటి బాధల నుండి ముక్తిని అంటే ఉపశమనమును కలిగించినటువంటి ఆ భక్తులు ఉంటారు. అయితే ఒకసారి ఆయన యొక్క శిష్యులు ఆయన ఎంతో మందికి ఈ భౌతికమైనటువంటి విషయాలలో పడేటువంటి బాధల నుండి ఆయన విముక్తి కలిగిస్తూ ఉంటే ఒకసారి ఆయనకి అతిసారం వచ్చేసి బాగా మోషన్స్ అవుతూ ఉంటుంటట్లు అనిపిస్తూ ఉంటుందట గురువు గారికి. శిష్యులు గురువు గారి దగ్గరికి వెళ్ళేసి, మీరు ఎంతో మందికి మరి ఎన్నో ఉపశమనాలు కలిగిస్తున్నారు కదా, మరి మీరు ఆ విధంగా చేయరంటే ఆయన అంటారట, నేను ఈ భౌతికమైనటువంటి దేహాన్ని గురించినటువంటి ప్రస్తావనలో లేదు, నాకు ఎటువంటి ఇబ్బంది లేదు. నేను సో ఏదైతే మీరు చూస్తున్నటువంటి సమస్య ఉందో అది భౌతికమైనటువంటి ఈ దేహానికి మాత్రమే. నేను ఎలా ఆనందమయంగానే ఆ భగవంతుని యొక్క భక్తి భావనలోనే సుఖమంగానే ఉన్నాను అని చెప్తారట. అంటే మనం పొందే విశుద్ధ భక్తులకు బయట మనకు కనిపించేటువంటివి. అందుకే మనకి రూపగోస్వాముల వారు ఉపదేశామృతంలోను భక్తి రసామృత సింధువులలోనూ చెప్తూ ఉంటుంటారు, విశుద్ధ భక్తులు బయటకు వారి యొక్క దేహపరంగా అంగవైకల్యాలను కలిగి ఉన్న, వారేదో బాధలను అనుభవిస్తూ ఉన్నట్లుగా కనిపిస్తూ ఉన్నా అది వాస్తవానికి వారిని ఆ విధంగా భౌతికమైనటువంటి భావనతో చూడకూడదు అని చెప్తూ ఉంటుంటారు. ఏ విధంగా అయితే గంగాజలము పవిత్రంగా మట్టిని ఉన్నంత మాత్రాన గంగాజలం యొక్క పవిత్రత పోదు. సో ఆ నీరు తొలగిపోగానే యథావిధిగానే ఉంటుంది. ఆ మాదిరిగానే విశుద్ధ భక్తులు అనేటువంటి వారు ఎల్లప్పుడూ వాళ్ళు మరి ముక్త స్థితిలోనే ఉంటారు తప్ప వారు ఈ భౌతికమైనటువంటి దేహపరంగా వారి యొక్క రంగు పరంగా లేదా అంగవైకల్యాల పరంగా వారిని ఎవరిని ఆ విధమైనటువంటి భావనలతో చూడకూడదు అనేటువంటిది మనకి చెప్పబడినటువంటి విషయం. సో కనుకనే ఇక్కడ చెప్తున్నారు, శ్రీకృష్ణ భగవానికి సంపూర్ణ శరణాగతులైనందున భక్తులు సమస్యల నుండి విడివడే ఉంటారు. మనకు కనిపించేటువంటి భౌతికమైనటువంటి సమస్యలు ఏవి కూడా వారికి సమస్యలు కావు అని చెప్తారు. సో భక్తునికి ఈ భౌతిక జగత్తునందు ప్రతిదియు మనోహరమైనదే. ఇంతకుముందు చెప్పాను కదా, గురువు గారు వాళ్ళ శిష్యులతో చెప్పినట్లుగా ప్రతిదీ కూడా మనోహరమైనదే, సంతోషకరమైనదే. ఎందుకంటే భగవానుని ప్రేమ భక్తిలో సమస్తమును ఏ విధంగా ఉపయోగించవలనో వారు ఎరిగి ఉన్నటువంటి వారు కనుక వారికి ఏ విధమైనటువంటి ఇబ్బంది లేదు అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా ఆ భగవంతుని యొక్క భక్తులు ఎల్లప్పుడూ కూడా ఏ స్థితిలో ఉన్నా మనకు కనిపించినటువంటి భౌతికమైనటువంటి భావనలు ఏవి కూడా వారికి ఆటంకాలు కావు అనేటువంటిది మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది శ్రీల ప్రభుపాదులు వారు వివరించినటువంటి వివరణల ద్వారా మనం తెలుసుకున్నటువంటి